아! 꿈길! 내 꿈길! 안 돼! 멈춰! 밀어! 밀어! 더 열심히 밀어! 밀어! 서클 너무 좋아! 뭐야? 님들 이거 프레즈 서클인! 너 완전 재밌는 서클이잖아! 채널 고정! 좀 가져가자! 좀 한 자녀만 치고 김치 500 룩! 고맙습니다! 잘 치는다! 따라가면 이렇게! 퐁킬! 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 안 밀려! 퐁킬! 안 밀려! 공길! 내 공길! 안돼! 멈춰! 자동차 멈춰! 뒤집어라! 뒤집어라! 저주를 빨리 파고! 이러다 둘 다 죽겠다! 밀어! 밀어! 더 열심히 밀어! 밀어! 좋았어! 지금이야! 아싸! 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 꿈꿨먹었다! 역시 뽀용은 여섯! 그래서 너무 좋아. 너 뭐라 그랬어? 왜 하트로 뜬 거야? 욕했어? 이걸 따라가서 쳤네. 아 이건 잡아야지. 보급? 이건 가야지. 그치? 왜냐면은 비행기 동선에서 좀 멀었거든? 그래서 없을 수도 있어. 지금 방어구도 갇혀져 있고. 한 번만 근처까지만 가보자. 또 뭔가? 아 이건 모를 수 있어. 이건 못참지! 이건 못참지! 완전. 아니 비즈에는 보급 보이면 먹어야지. 이게 재밌지? 아 근데 왜 이렇게 거지? 아 왜 이렇게 거지같은 보급이 들어있어. 맞아요. 저 솔로, 원래 솔로가 메인이에요. 가죠? 건너오는 데 있을 거란 말이지? 여기 사는 게 제일 낫겠지? 빠질 수도 있고. 뒤에 막 이런 데 올라오진 않겠지? 단테마약. 나 이럴 줄 알았다고. 이렇게 섬이 다 포함되면은 이렇게 뜨더라고요. 내가 잡을 수 있냐 그게 먼저. 시뮬레이션. 사리에서 한 번 숨고. 온다고? 아 벌써 온 거야. 나 어떡해? 들어가버렸어 지금. 아 다 먹었는데 안 죽었어. 삼초끼인가 봐. 아 또 오는데. 아 진작. 이 꼼킬이 잡았으면은 킬 몇 개를 먹는 게. 지가 처음인 줄 알아봐. 차 밖에인가 보고 기절하긴 한데. 잘 치이는 줄 알았지 뭐야. . 안 한 것 같아. 아 총을 다 졌다. 아니 총 원래 반동 잡기 어려워. 원래 어려운 총이라. 자 들어왔어. 아 얘네 민족 대이동하는데. 발소리 여기 세우지 않았어? 2층 가보자 여기 있네 여기 있다 셋 둘 하나 나이스 5킬 뭐야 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 총 좀 바꿔요 베릴로 총 너무 구려 총을 바꾸다니요 보급총 치킨씨 100개 살며시 올려요? 다시 도발까? 가야 돼 가야 돼 아우씨 내 차 누가 이렇게 놨어 아우 내 차 누가 덮쳤어 이거 밖에 있나? 아 기름이 없네 얘네 불광 선택으로 아 왜 놔 놔 쏜다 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 위에서 쏘는데 어떻게 가지? 아 제발 한 번만 봐주세요 이 쪽으로 가야 돼 아아 한 번만 봐주세요 야아 미라도 글로 가면 안돼 글로 가면 안돼 친구야 그쪽에 사람 있어 하하 하하 도망자 이렇게 더 위에 올라오면 어떡해 여기다가 더 위에 올라오면 어떡해 이건 집이나 알 것 같은데 어 그 미라도 하하 나 돌아왔구나 너도 야 너도 서클 서클 가야돼 아 제발 굿굿굿 차 버려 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 아 이거 누가 다 막아놨어 창문? 하하 뭐야 치킨씨 더 많아 아까 전판보다 더 많아졌네 아니 전판에 3등 했는데 어떻게 치킨씨 또 2700결에 걸어주실 수가 있지? 잘 먹겠습니다 제발 이제 기도 메타 내 쪽으로 주세요 제발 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 어 앞에 갈 창고? 조용하긴 했는데 음 그쪽에 있으면 없네 나랑 창고랑 얘랑 끝이네 어 이 타이밍에 싸우자 한 명이 얘 여기 이렇게요 하 얘가 여기까지 땡기면 큰일인데 어 얘가 이겼어 옥상이야? 옥상 같은데 화이팅 화이팅 나이스 뭐야 헤빙 맞았다 나이스 나이스 엄청 understand 엥상쉽고 치킨 먹었다 얘네 잘 잡아줄 줄은 정말 못했는데 나이스 행욕 sew western Towel 아 아 그래서 안 붙xd님 안 붙었으면 치킨 먹었을 것 같은데 삑맞았어 삑맞아